হল না কন্ট্রাক্ট টোটাল হল না তাকে যেতে কষ্ট হচ্ছে সেই জানি কোনটা বুঝছো আউ নন তো সে বাহার করছার না এটা দেখ তুমি হেই দেখ তো পয়সা ফুটি তো হ্যাঁ কোনটা লাইট করতে হবে না মজা করে হ্যাঁ প্লাস আছে কোনটা ওটা তো দিব গাল গুড়ি জানতে তাজা উপরে প্লাস্টার আছে মহা তো ভাই বলো হ্যাঁ তো ভালো এটা আছে এই পটে এটা দাও এবার কাট দাও সেটা ভাজি বুঝলে এবার কানে তাড়ি হয়ে যাবে মো সেই কথা এবারে তোমার ভারিও না বুঝছো যা হবে এই পটো ভারি পড়ি যাইছি হ্যাঁ বা ন করে দিলে মু তো সেই ভার করে দিতাম আউ কেউ মতে দেখি উড়ুতলা মতে দেখি কি সেটা কোন ইয়া উপরে বসিগলা মু সেটু কোন কন্টা লাগি না তারপর সেটু মু খড়াটা যাই আগে তোড়েটা ধইনি সে উড়ি গলানি তারপর খড়াটা উপাড়ি নিয়ে যাই বস্তি দিয়ে দিলাম এটা কাটলে নাই গাড়ি হ্যাঁ কন্টাটা কাটতে নাই ভালো না ভালো এটা মরলাম না কিন্তু সেটা আগে ভার না কন্টাটা কি পজিশন রই দিগা এই চড়িটা পড়ে দেখা এটা ভাই কি জড়ি না চক্কর ভাই চকুলার ভাই আছে নিয়ে চড়ি রাখি ভালো লাগবে খাটো না টানলা না দেখ ভাল লেখা আছে যে মু খড়া কোন পকে মু সেটু নিয়ে গই म छोरो पको पके जाउ जे कोन करमे ने जाउ जे तोड़ी के चबुल कोइ ता कोंटा काटियो काटियो ने तोड़ेटा मरियो ना तार खाइ ना त जेहेतु त ताजा पुरा हां प्लास्टर ताजा पुरा ना मेसिन का लगा मेसिन हां गाड़ी मेसिन आ जाई साइड गाड़ी गुटे सेकंड खाना बोलो मेरे क्या बात चोरी का मार दे ई तो गुटे सेकंड कर दे ई कोंटा काटी दो अच्छा मान लो हम बहुत करो ये कर दो पाटी वाला ता दी तू ता ना ए सके ते तक दबी हां ता सामड़ी पके दता पूरा कर दे मोरी थान तो इहा जाउ कोंटा दाते म तो बाहर करू પછી તને ઘર ટાણી ગઈ लो सीता रूम मोड़ा बसु મલમ ન कोंटा મલમ ન કોમ બડ કોંટા छाड़ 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 છાન દેકે तो पानी दे देओ पी પાણી ટીકે દિયો छान छान रे 5 टान जा मलम दिया टान जा हिटला ए उड़ी पे हिटला देख એટલે ઉઠ ફટા सब लगने से पानी में देन हळदी ना कोन लगा दे हळदी दे हळदी हळदी कोन काम करे काटी दियो राम राम कोन देने से मत भलो चढ़ीटा बंची गला राम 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 हैं ओ तो राम राम बिंदा क्या कर छोरा प्रबल बिंदु हो लोहा दिन सला बिंदा क्या ए हळदी आनुनु हळदी टिका आनो एटा पिक्चर वाला देखा और बढ़िया वासना बा अरे कौन प्लास पिंजरा खोल दिया पिंजरा खोलो गोटे ये पकी दे और पानी दे दे रख दो अच्छा आप पी दो सेइडर पानी रख ए हबड़ा पी